ลงานปิโลปลามื้อนี้ ได้หน่อ หน่อยามนี้ก็อึดอึดเนาะพี่น้อง ก็ได้เห็ดขนหนูเนาะ เห็ดสะนุนเด้อ บ้านข้อยเอิ้น เหาะเครื่องเมือนานำพร้อมเรียบร้อย นี่จะเป็นใบยานาง นี่ก็มะแขงพวง นี่อ่อนๆ แซ่บๆ เด้อพี่น้อง เครื่องเมือนมาพร้อมเรียบร้อย รอหาปรุงข้าวจะได้แกง มากินนำกันเด้อพี่น้อง เหาะเกียมไว้พร้อมเรียบร้อยแล้ว เราจะแกงหน่อ หน่อน้อยแบบนี้จะแซ่บๆ เนาะพี่น้อง มาแซ่บๆ นำกันเด้อ เกียมพร้อมจะทำอาหาร แกงหน่อไม้ ใส่เห็ดขนหนู เห็ดสะนุนเนาะ จะได้แซ่บๆ นำกันเด้อ พี่น้องได้หยังมากินเนาะ ข้อยจะแกงเห็ดเด้อ รอหา ข้าวยังบ่ทันได้ปรุงเทื่อ ไฟก็ลุกดีคัก คลิปนี้ก็มีแต่เท่านี้เด้อ